여기는 황룡사위 계곡입니다. 들어가시면 안 됩니다. 먼저 시원하시라고 황룡사위 계곡을 보여드립니다. 민주지산 황룡사 들어가는 문입니다. 물소리가 시원합니다. 흔들다리가 많이 흔들립니다. 다시 내려가는 길. 물안계곡은 한천마을 상류로부터 20km를 흐르는 계곡입니다. 삼도봉, 석기봉, 민주지산, 각호산으로 둘러싸여 있습니다. 성격의 씨앗을 뿌리면 운명의 열매가 열린다. 승리는 가장 끈기 있는 사람에게로 돌아갑니다. 아무리 위대한 천재의 능력일지라도 기회가 없으면 소용이 없습니다. 아첨을 잘하는 사람은 헐뜯거나 비방하는 요령도 잘 터득하고 있는 사람입니다.
여론의 흐름에 따르면 모든 것이 쉬워집니다. 여론은 세상의 지배자입니다. 약속을 지키는 최선의 방법은 약속을 하지 않는 것입니다. 시청 감사드립니다.